내가 해낼 수 있을까? 어디까지 갈 수 있을까? 라는 도전 정신으로 참가하게 됐는데 아쉽지만 행복하고요. 그 옆에 함께 해준 친구들한테 너무 미안하고 고맙고 내가 이 팀에서 딴 거 못해도 내 역할은 잘해서 형들이랑 같이 올라가고 싶다는 마음이 언제부터 생겼던 것 같아요. 이 빌드업이라는 프로그램을 나가게 돼서 이렇게 멋진 아티스트들과 함께 할 수 있어서 너무 감사합니다. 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 항상 혼자였는데 그런데 빌드업을 하고 나서 혼자 있었던 적이 없거든요. 이번 겨울이 진짜 추웠거든요. 그런데 혼자가 아닌 다 같이 보낸 겨울이라 행복하게 끝내고 갑니다. 좋은 빌드업이었습니다. 고생했어 형들 진짜. 나 진짜. 진심으로 행복했어 진짜. 아무도 우리를 안 믿었지만 보여주고 증명했어. 응. 백 빌드업 감사합니다.